얼마 전 출근하던 길에 졸음운전으로 접촉사고를 내기도 했습니다. 정 씨가 잠을 제대로 잘 수 없었던 이유, 바로 남편의 심각한 코골이 때문이라고 합니다. 영국에서 나 이혼하고 싶어요 라는 이혼 사유 중에 3위가 코골이고요. 가정 파탄까지 부르는 코골이, 그 원인과 해결 방법은? 안녕하세요. 잘 재워줄게. 잠 못 드는 이들을 위한 수면 길라잡이 닥터 지지 조영훈 원장입니다. 앞서 나온 영상들이 조금 극단적으로 보이셨나요? 하지만 실제 코골이 당사자 그리고 가족분들이라면 누구나 겪을 수 있는 상황들입니다. 이처럼 본인은 물론 가족의 건강마저 위협하며 가정 파괴까지 몰고 갈 수 있는 코골이, 오늘 그 원인과 해결 방법에 대해 이번 영상에서 자세히 알려드리는 시간을 갖도록 하겠습니다. 먼저 코골이는 대체 왜 발생하는지부터 알려드릴게요. 코골이는 수면 중의 상기도, 즉 코와 목구멍부의 연조직이 이완되면서 공기가 좁아진 기도를 통과할 때 영국의 목젖, 혀뿌리 등이 진동해서 발생하는 증상입니다. 우리가 듣는 드르렁 소리도 바로 이 진동 때문에 발생하는 것이라 보시면 돼요. 그러면 이 기도는 왜 좁아지는 걸까요? 기도가 좁아지는 원인은 크게 5가지로 볼 수 있습니다. 첫 번째로 대표적인 원인은 비만인데요. 목둘레가 굵거나 체중이 많이 나가게 되면 목 뒤쪽에 지방이 쌓여서 기도가 눌릴 확률이 높습니다. 실제로 목을 이렇게 양손으로 둘렀을 때 양쪽 엄지가 닿지 않으면 코골이와 수면 모호 위험이 크게 증가한다는 연구도 있고요. 다음으로 언급할 수 있는 원인은 음주와 수면제 복용입니다. 술이나 수면제는 기도 근육의 긴장도를 떨어뜨려 기도를 좁게 만드는 원인이 될 수 있습니다. 특히 자기 전 3시간 이내에 음주는 코골이를 악화시키는 주범이라 할 수 있어요. 아마 남편분이 술 드신 날 코골이가 너무 심해서 밤잠을 설치셨던 아내분들은 술이 곧 코골이 악화라는 사실을 이미 알고 계실 것 같아요. 이건 술을 마시면 기도 근육이 이완되어 기도가 좁아지고 뇌에서 호흡 반사라는 것이 감소해서 그렇습니다. 그리고 세 번째는 수면 자세를 들 수 있는데요. 등을 대고 자면 중력 때문에 이 아래턱이나 혀, 그 연구개가 뒤로 밀리면서 기도를 막게 되는데요. 때문에 옆으로 잘 때보다 코골이 소리가 더 심해질 수 있습니다. 네 번째 원인은 코막힘입니다. 비중격이 휘었거나 만성 비염, 알레르기, 코폴립 등이 있으면 코로 숨쉬기 힘들어지고 입으로 숨을 쉬게 되면서 코골이가 한층 더 심해질 수 있습니다. 다섯 번째 원인은 폐부학적 구조와 유전적 요인입니다. 편도가 크거나 턱이 작고 좀 뒤로 들어간 경우, 아니면 연구개가 두껍거나 길 경우에도 기도가 좁아집니다. 따라서 유전적 가족력도 코골이의 중요한 위험인자라 할 수 있겠습니다. 그런데 이 코골이 단순히 수면 중 누구나 겪는 상황으로 여기고 방치하면 어떻게 될까요? 코골이를 방치할 경우 가장 큰 문제는 수면무호흡증이 동시에 발생할 수도 있다는 점입니다. 실제로 코골이 환자 약 30에서 50%는 수면무호흡증을 동반한다는 연구 결과도 있고요. 수면 중 10초 이상 숨이 멎는 무호흡이 반복되면 뇌와 심장에 산소가 부족해지고 고혈압, 부정맥, 심근경색, 뇌졸중 위험이 2배에서 4배까지 증가하게 되는데요. 실제로 심한 수면무호흡증 환자는 조기 사망률이 높아진다는 연구 결과도 있습니다. 또한 코골이 방치는 집중력 저하, 낮 동안 졸림, 교통사고 증가, 기억력 저하, 우울증 치매 위험 증가를 비롯 당뇨 등 대사질환의 위험성을 높이기도 합니다. 따라서 자신의 생명과 건강을 지키기 위해서는 코골이는 그리 쉬이 여길 문제는 아니라고 말씀드릴 수 있습니다. 다음으로 언급할 수 있는 문제는 가족들의 수면의 질이 망가진다는 점인데요. 앞에서도 잠깐 언급했듯이 코골이 소리 때문에 배우자, 아이들까지 숙면을 못하게 되고, 이는 가족들의 신경예민, 이로 인한 정서적 갈등, 부부관계 악화, 심지어 수면 이혼까지 유발하며 가정을 파괴하는 일까지 발생할 수 있습니다. 제가 좀 오버해서 말씀드리는 것 같이 들릴 수 있지만 실제로 미국 수면의학회 연구에 따르면 수면 문제가 부부 갈등과 이혼율을 높인다는 조사 결과도 있었어요. 그러면 이 같은 코골이 어떻게 관리하면 좋을까요? 사실 코골이가 심하지 않다면 생활 습관을 바꾸는 것만으로도 상당한 효과를 볼 수 있습니다. 그 중에 체중 감량은 코골이 증상을 완화시키는 데 큰 영향을 끼칠 수 있는데요. 비만인 사람들의 경우 체중의 10%만 감량하더라도 수면 무호흡증의 심각도가 최대 50%까지 줄어든다는 연구도 있습니다. 다음으로는 똑바로 잘 때 코를 고시는 분은 수면 시 옆으로 자거나 상체를 7.5도 정도 올리고 잠을 청하면 혀와 연구개가 기도를 막는 것을 예방해서 코골이 증상을 완화시키는 데 도움이 될 수 있습니다. 그리고 음주와 수면제 복용을 제한하는 것 역시 효과적이라 할 수 있는데, 취침 전 음주나 수면제 복용을 하면 근육 이완으로 인한 기도 협착과 호흡 중추 기능이 저하되어 코골이가 더욱 심해질 수 있습니다. 이에 코골이가 심하다면 수면제 복용을 피하고 취침 전 3시간 이내에는 금주하시길 권해드립니다. 마지막으로 평소 구강이나 혀 운동을 하는 게 코골이 발생을 예방하는 데 도움이 될 수 있는데요. 지금부터 그 운동법을 알려드릴 테니 저를 한번 따라해 보세요. 자, 우선 이렇게
혀를 내밀고 10초 동안 유지를 해주세요. 그 다음에 입천장에 혀를 붙이고 위로 올리듯이 10초 유지해주세요. 이 동작을 생활 속에 틈틈이 해주시면 혀와 입천장 근육을 강화하여 코골이 증상을 일부 완화하는 데 도움은 될 수 있습니다. 하지만 이런 생활습관 개선만으로 코골이가 해결되지 않거나 수면 중에 무호흡, 낮에 주간 졸림, 건강 악화가 동반된 상태라면 반드시 진료가 필요한 게 사실입니다. 이에 추천드릴 수 있는 검진 및 치료 방법으로는 첫째로 수면 다원 검사를 들 수 있습니다. 수면 다원 검사는 병원에서 하룻밤 수면을 취하면서 뇌파, 호흡, 산소포화도, 심전도, 근전도 등 여러가지 신체 신호를 종합적으로 측정해서 코골이와 수면무호흡증의 유무, 증중도를 정확히 진단하는 검사로 증상이 심한 코골이 수면무호흡을 겪고 있는 분들에게 필수적인 진단검사를 하겠습니다. 다음 치료법으로는 이런 구강내 장치를 추천할 수 있는데, 아래턱을 앞으로 당겨서 기도를 넓혀주는 마우스 피스 형태의 장치로 똑바로 누울 때 특히 심해지는 경증 코골이와 수면무호흡증의 효과적인 치료 방법이라 하겠습니다. 실제로 임상시험에서 이 구강내 장치가 코골이 소음과 빈도를 유의하게 감소시키고 경증 수면무호흡증에서 유의하게 효과가 있음이 알려져 있습니다. 그리고 양압기 역시 매우 효과적인 치료 방법인데요. 양압기는 기도에 지속적으로 일정한 압력의 공기를 불어넣어줘서 기도 폐쇄를 방지하는 수면 치료 방법으로 중등도 이상 수면무호흡증과 이와 동반된 코골이의 표준 치료 방법으로 정해져 있는 것으로 보시면 되겠습니다. 특히 이 양압기는 수면무호흡증을 눈에 띄게 개선하여 주간 졸림, 심혈관 질환 위험 감소, 전반적인 삶의 질을 향상시키는 효과가 입증되기도 했습니다. 만약에 양압기가 너무 불편해서 쓰지 못하는 분들 같은 경우는 최후의 방법으로 수술적 치료를 고려해 볼 수 있는데요. 수술적 치료로는 UP3라는 치료법, 고주파 레이저 등을 이용해서 영국의 목젖을 잘라주는 수술 등이 있는데, 이는 영국에나 목젖 편도 등 기도 내 과도한 조직을 제거하거나 고주파 레이저로 조직을 수축시켜서 기도를 넓히는 치료 방법입니다. 하지만 수술을 하더라도 증상의 재발이 많고 수술 후에 입안에 이물감이 평생 남을 수 있는 등의 부작용이 있어 양압기나 구강내 장치 등 비수술적 치료 방법을 우선으로 하고, 이런 것들이 쓰기에 너무 어려운 분들은 수술을 고려해 볼 수 있습니다. 이 외에도 비중격 수술 같은 비강 수술을 진행하기도 하는데, 이는 코가 막힘이 심한 경우에 시행할 수 있습니다. 아울러 양악 수술 등도 있으며, 이러한 치료법은 사실 환자의 원인과 상태에 따라서 의료진의 판단 하에 맞춤형으로 처방하는 것이 바람직하니 꼭 임상 경험이 풍부한 이비인후과 전문의와의 충분한 상담 후 치료 방법을 선택하시길 조언드립니다. 코골이는 단순한 증상이 아닌 본인뿐 아니라 가족의 건강, 삶의 질, 심지어 수명까지 위협할 수 있는 무서운 질병입니다. 이에 코골이와 수면무호흡증은 반드시 조기에 진단하고 원인에 따라 맞춤형 치료가 필요하다는 조언을 전해드리면서 오늘 영상은 여기서 이만 마무리하고 다음 영상에서 더 재미있고 유익한 내용으로 찾아뵙겠습니다. 잘 자요. 구독, 좋아요, 알림 설정은 숙면을 선물합니다.